తూర్పు ఇండోనేషియాలో భారీ భూకంపం సంభవించింది. మొలుక్కా సముద్ర ప్రాంతంలో నమోదైన భూకంప తీవ్రత 7.4గా ఉంది. తొలుత తీవ్రత 7.8గా నమోదైన తర్వాత దాన్ని 7.4గా సవరించారు. ఇండోనేషియా స్థానిక కాలమానం ప్రకారం ఉదయం 6:48 భూమి కనిపించింది. దీని కేంద్రం టెర్నెట్ నగరానికి వాయవ్యంగా సుమారు 127 కిలోమీటర్ల దూరంలో 35 కిలోమీటర్ల లోతులో ఉన్నట్లు USGS గుర్తించింది. భూకంప కేంద్రం నుండి 1000 కిలోమీటర్ల పరిధిలో ఉన్న ఇండోనేషియా, ఫిలిప్పీన్స్ మరియు మలేషియా తీర ప్రాంతాలకు పసిఫిక్ సునామీ హెచ్చరికల కేంద్రం సునామీ ముప్పు పొంచి ఉందని హెచ్చరికలు జారీ చేసింది. తీర ప్రాంతాల్లో ఉన్న ప్రజలు అప్రమత్తంగా ఉండాలని, ఎత్తైన ప్రాంతాలకు వెళ్లాలని అధికారులు సూచిస్తున్నారు. తూర్పు ఇండోనేషియాలో భారీ భూకంపం సంభవించింది. మొలుక్కా సముద్ర ప్రాంతంలో నమోదైన భూకంప తీవ్రత 7.4గా ఉంది. తొలుత తీవ్రత 7.8గా నమోదైన తర్వాత దాన్ని 7.4గా సవరించారు. ఇండోనేషియా స్థానిక కాలమానం ప్రకారం ఉదయం 6:48 భూమి కనిపించింది. దీని కేంద్రం టెర్నెట్ నగరానికి వాయువ్యంగా సుమారు 127 కిలోమీటర్ల దూరంలో 35 కిలోమీటర్ల లోతులో ఉన్నట్లు USGS గుర్తించింది.